స్టేషన్ రుచుల్లో భాగంగా ఈ రోజు ఎస్వి సిటీలోని రష్మి గారి ఇంటికి వెళ్ళబోతున్నాం. రష్మి చెయ్యబోయే థాయ్ డిష్ ఏంటో చూద్దాం, పదండి. ఈరోజు మేము థాయ్ వెజిటేరియన్ డిష్, ఇట్స్ కాల్డ్ పట్ పాక్. ఇట్స్ సాల్టెడ్ వెజిటేబుల్. ఇది ఓన్లీ కైండ్ ఆఫ్ సైడ్ డిష్, థాయ్ వెజిటేరియన్ డిష్ ఓన్లీ, వేర్ వెజిటేరియన్స్ క్యాన్ ఆప్ట్ టు ఈట్ అస్. 100% వెజిటేరియన్ డిష్. ఎలాంటి ఇది అన్ని డిష్ జొత్తుకు ఇదవుతుంది. సో వి ఆర్ గోయింగ్ టు షో దిస్. ఇది తయారు చేయడానికి ఏమేం కావాలో చెప్తారా మాకు? ఇది సన్ఫ్లవర్ ఆయిల్, మరి చిల్లీస్ అండ్ జింజర్ గార్లిక్, ఆనియన్స్, క్యాబేజ్, టమాటోస్ అండ్ ఫ్రెంచ్ బీన్స్ అండ్ క్యారెట్ క్యారెట్స్ mixed. You can add whatever vegetables. Any kind of like broccoli, cauliflower, anything like that. Very you can good. Add. Any so, greens also if you like to. Very good. So, meeriddarla ever chest chubichipothunnaru idi maaki roju? Nen chestunnanu. He is an expert, so he's going to cook. Avuna? Like he cooks like at home, like regularly? Yeah, he cooks almost. All meal. Not all meal. Yeah. Nice, interesting. So, let's start it. Yeah. So what do we have to do first? Let me switch on the stove. So it's a very easy kind of dish where you can also eat with rice, or you can, while sautéing, you can also add rice and put it as a fried rice. You know, it will become just like a fried rice. Okay. So this is a bit convertible, like convertible you can dish. Yeah, have I mean, it with anything you want, I mean, or like you can just have it alone. Or you can also have it as a side dish, or you can have it with rice, like a fried rice also. So I will add oil now, 2 tablespoons. So this is like a pre-cooked. It's not fully cooked. So it's just a half cooked. Yeah, like, and it's healthy also with all the vegetables. So then I will add chili, garlic and ginger. So first oil lo esconi. Yeah, oil esconi. I have added chili, koncham garlic and ginger pieces esconam. Koncham saute cheskuntanu. Okay. So what is like of spices? Yeah. Koncham smell garlic smell pole raw smell. Malli onion add cheskuntanu. So Ravi garu, పెళ్ళికి ముందు నుంచి కుకింగ్ అంటే ఇంట్రెస్టా, లేదంటే పెళ్ళి అయిన తర్వాత నేర్చుకోవాల్సి వచ్చిందా? నో యాక్చువల్లీ నేను మా తల్లి కుక్ చేస్తూ ఉండ్రి, అది చూసి చూసి నేర్చుకున్నాను నేను. పెళ్ళి అయిన తర్వాత నేను చేయలేదు వంట, దానికి ఏమి రాదు పెళ్ళికి ముందు అంటే నేను చెప్పించాను కుకింగ్. ఏమంటారు రష్మి గారు, నిజమా? టమాటో వేసుకుంటాను. లవ్ మ్యారేజ్ అంటే ఏం లేదండి మాది, చెట్ మంగ్ని పర్షాద్. వన్ మంత్ లో చూసాము,
when now October 20th chusam November 23rd pellai pain. Wow. So there was no literally no time. So you cabbage and carrot esukuntanu. Okay. If you chop the vegetables little longer, it will be healthier also. Okay. You can enjoy the taste. It gives more taste with. So vegetables manam chin chinaga kaakunda koncham long ga cut chestunte taste kuda manchiga telustadi and it is also healthy ani cheptunnaru. So we can see like they have chopped them a bit long. So anni vegetables basic ga esukoni manam like just ala fry chestunnam ante. So meer Bangkok eppudu vacharandi? Memu 94 end lo vacham. ఇప్పుడు ఆల్మోస్ట్ ఇది వెజిటేబుల్స్ కుక్ అయింది. ఇప్పుడు కొంచెం క్యాబేజ్ వేసుకుంటాము. యాక్చువల్లీ దీంట్లో క్యాబేజ్ ఉంటే టేస్ట్ ఎక్కువ. క్యాబేజ్ వేసుకొని కొంచెం ఫాస్ట్ because we want all vegetables to be half cooked. Yes. So andukane cabbage last lo esukuntam. Malli deeniki salt ee pan ledu. Okay. Instead of salt memo soya sauce use chestam daniki. Okay, nice. So it has got taste and salt also. So salt badlu ikkada manam soya sauce use chestunnam and it gives the taste and also the salty thing. పక్కలో భార్య ఉంది కదా అందుకే మిరపకాయలు ఉంది కదా ఇక్కడ ఒక మిరపకాయ ఉంది ఏంటంటే ఎప్పుడు లైక్ హీ కీప్స్ టీజింగ్ యు లైక్ ఫుల్ టైం పడుతుంది వెరీ నైస్. So you told like 94 lo Bangkok వచ్చానని చెప్పి. అవును. So Bangkok అప్పటికి ఇప్పటికి లైక్ వాట్ డిఫరెన్స్ డు యు సీ? డిఫరెన్స్ చాలా ఉన్నాయండి. ఇక్కడ డెవలప్మెంట్ మేము వచ్చినప్పటికు ఇప్పటికు చాలా డెవలప్మెంట్ ఉన్నాయి. నైస్ కంట్రీ టు లివ్, పీస్ఫుల్. అదే యూజువలీ లైక్ ఇండియాలో యుఎస్లో ఉన్నారు, యూకే ఉన్నారు, ఆస్ట్రేలియా ఉన్నారు, బ్యాంకాక్లో రిలేటివ్స్ ఉన్నారని వి యునో లిటిల్ లైక్ వెరీ లెస్. But this is the best place compared to all countries to live. I know, I see that. Yeah, very peaceful. You can do whatever you are like, nice free, people. Nice people. So Ravigar, what do you do? I work for a textile company as a general manager. Wow, yeah. Nice. So. And meer em chestarandi? I also work in the same company. Okay. I do sales and merchandise. No? We do embroideries for export. Cool. So ఫస్ట్ నుంచి మీరు ఆయనతోనే వర్క్ చేస్తున్నారా మ్యారేజ్ అయినప్పటి నుంచి? ఓకే, ఆల్మోస్ట్. లేదు, ఫస్ట్ అది టీచర్ పని చేసింది. ఓకే. సో మళ్ళీ కొంచెం బ్రేక్ తీసుకొని షీ హస్ జాయిన్డ్ అవర్ కంపెనీ. ఓకే, సో యు ఆర్ వర్కింగ్ యాజ్ అ టీచర్, దట్స్ నైస్. సో ఇప్పుడు ఆల్మోస్ట్ అయ్యిందండి ఇది డిష్. It looks very colorful, like all greens, orange. Yeah, you can also add a lot of green leaves if you like more greens. You can add. Ravi garu, mee engagement eppudu ayyindandi? My engagement October 20th. లవ్ మ్యారేజ్ కాదు అన్నారు కానీ డేట్ తో సహా గుర్తుంది మీకు ఎంగేజ్మెంట్ ఎప్పుడైంది అని చెప్పి. నేను సామాన్యంగా మా ఇది మర్చలేదు అని. మోవి ఎంగేజ్మెంట్ హౌ కెన్ యూ ఫర్గెట్ నో. అండ్ వాట్ ఇస్ ద ఫస్ట్ గిఫ్ట్ యు గేవ్ టు హర్? ఫస్ట్ గిఫ్ట్ ఐ థింక్ స్మాల్ నెక్లెస్. ట్రూ, యా యా, నైస్. అండ్ వాట్ డిడ్ యు గివ్ టు హిమ్? వాట్ డిడ్ ఐ గివ్? షీ హస్ నాట్ గివెన్ మీ ఎనీథింగ్ సో ఫార్. వెనెవర్ she will give nicely. What are you telling? I think she herself is a big gift. Yeah. Yeah. So I don't expect anything from her. How nice. Yeah. Very nice. So you can taste this. Yeah. Okay, it looks colorful. So Ravi garu. Yeah. Next dish kuda meere cheyabothunnara? Avunandi. Okay. Entandi dan peru. Idi famous Thai dish, pad thai. Pad thai. Pad thai. Pad thai.
పడతాయి కాదండి, ఇది పట్ థాయ్ అని. ఇది థాయిలాండ్ ది వన్ ఆఫ్ ద ఫేమస్ డిష్ వరల్డ్ వైడ్. ఎవరు వచ్చినా ఇక్కడ థాయిలాండ్లో పడతాయి తినకుండా ఎక్కడ వెళ్ళరు. మేము ఇది వెజిటేరియన్ డిష్ చేస్తున్నాము. యూజువల్లీ దిస్ ఈజ్ డన్ విత్ ప్రాన్స్ ఆర్ ఎగ్. సో వీఆర్ గివింగ్ యూ అ వెజిటేరియన్ ఆప్షన్. యూ కెన్ ఆస్క్ ఫర్ ఆల్సో ఫర్ వెజిటేరియన్. కూల్. సో దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ చెప్పండి. రైస్ నూడిల్స్. ఇది డ్రై నూడిల్స్ పెట్టుకున్నాము ఇక్కడ. నేను దాన్ని బాయిల్ చేసి పెట్టాను. దీన్ని అబౌట్ 10 మినిట్స్ బాయిల్ చేయాలి. మిట్ గ్రౌండ్ నట్ పౌడర్, లెమన్ జ్యూస్, సాల్ట్ అండ్ చిల్లీ ఫ్లేక్స్, రెడ్ చిల్లీ ఫ్లేక్స్, ఆయిల్, దెన్ సోయా సాస్, స్ప్రౌట్స్, బీన్ స్ప్రౌట్స్, దిస్ స్ప్రింగ్ ఆనియన్స్, థాయ్ ధనియా, సిలెంట్రో. స్ప్రింగ్ ఆనియన్స్ నేను కట్ చేసి పెట్టుకున్నాను. ఇది ఇది గ్రీన్ మూవ్ మూవ్ ది సోక్ చేసి వాళ్ళు పెట్టి దాన్ని రెడీమేడ్ దొరుకుతాయి. ఫస్ట్ ఆయిల్ వేసుకుంటాము. త్రీ టు ఫోర్ స్పూన్స్. మీకు ఎంత కావాలో అంత ఆయిల్ వేసుకోవచ్చు మీరు. ఇఫ్ యూ నీడ్ లిటిల్ బిట్ ఆయిల్ మోర్ యూ కెన్ ఆల్సో. సో ఈ డిష్ బేసిక్గా బ్రాన్స్తో కానీ ఎగ్తో కానీ ఫేమస్ అంటే, కాబట్టి ఇప్పుడు మనకి రవి గారు ఇది బెంచ్తో ఎలా చేసుకోవాలో చూపిస్తున్నారు. ఐ విల్ పుట్ స్ప్రింగ్ ఆనియన్ అండ్ ఆల్ దిస్ సిలాంట్రో. కమింగ్ స్ప్రింగ్ ఆనియన్ వేసుకున్నాను. కొంచెం లైట్గా స్ప్రే చేసుకొని సాల్ట్ అండ్ చిల్లీ షుగర్ షుగర్ వేసుకున్నాను. మళ్ళీ లెమన్ జ్యూస్. లేదు దీంట్లో ముందర వేసుకుంటాము. మరి మళ్ళీ బ్రీన్ స్ప్రౌట్స్. ఇది జాస్తి ఫ్రై చేసే పని లేదు. బీన్ స్ప్రౌట్స్ లైట్గా ఫ్రై చేసుకుంటే చాలా. ఇది ఏ పాట పాడాలండి? తెలుగు అన్నీ రాదు నాకు. వాళ్ళ ఫేవరెట్ సాంగ్ తెలుగులో ఏ తీగ పువ్వులు. కొంచెం పాడతానండి, ఎంత వస్తుంది అంత. దిస్ ఈస్ గ్రౌండ్ నట్ పౌడర్. ఐ విల్ యాడ్ గ్రౌండ్ నట్ పౌడర్. యూ కెన్ యాడ్ హౌ మచ్ ఎవర్ యూ వాంట్ అకార్డింగ్ టు యువర్ టేస్ట్. ఇట్ ఈస్ యాజ్ అ మెయిన్ డిష్ అండ్ ఇట్స్ క్వైట్ ఫిల్లింగ్ ఆల్సో. సో పాట పాడని చెప్పారు. మా వైఫ్కి చాలా నచ్చిన పాట తెలుగులో ఇది. ఏ తీగ పూను ఏ కొమ్మ తేటినో కలిపింది వెంట అనుబంధమౌను, తెలిసి తెలియని అభిమానమౌను. Wow. He sang really well. Yeah. That was my favorite song and I think he showed more interest to, you know. So I will add noodle. So I just pick it up. So that should be enough. We just add noodle soya sauce. Okay. Two. Little more. Yeah. We pillal em chestam kada.
two boys. Okay. One is 21 years. Mm-hmm. He is doing third year engineering. Okay. And the second one is 18 years. He is also doing engineering. So, idhar ikkada unnara? No, in US. US unnara. I loved your hairstyle, Andy. Meek short hair ante ishtama? He likes. So you got it cut for him? Yeah. How nice is that, Ravigaru? Nen design chesanu andi. Oh. So you designed your wife? Yes. So you basically cut by turn. Yeah, I'm a designer for her. So textile designing to patu mi wife ki kuda you are like being the personal stylist. Yeah, stylist for my wife. Yeah, it's almost done. ఈజీ డిష్ అండి ఇది. మీరు నాన్ వెజ్ చేసుకుంటే కొంచెం ఎక్కువ టైం పడుతుంది. సో వెజిటేరియన్ కానీ మీరు దీంట్లో యూ కెన్ ఆల్సో యాడ్ వెజిటేబుల్స్ వాట్ ఎవర్ లైక్ బీన్స్ క్యాబేజ్ క్యారెట్స్ క్యాప్సికమ్ ఎనీ వెజిటేబుల్ యూ లైక్ ఆర్ గ్రీన్స్ ఆల్సో యూ కెన్ యాడ్ గ్రీన్స్ ఆల్సో. సో ఇట్ విల్ బి ప్రాన్స్ ఎగ్ చికెన్ దిస్ ఇస్ మోర్ ఫేమస్ విత్ ప్రాన్స్ సో you can add prawns if you're a non vegetarian. So it's all done. So ayipoyindandi chaala easy ga chaala interesting ga and chudaniki kuda chaala delicious ga undirattundi and it's mainly because of the rice noodles. So Rashmi garu and Ravi garu మనం మాట్లాడుకుంటూ డిష్ చాలా తొందరగా అయిపోయింది కానీ మాకు మీ మాటలు అయితే సరిపోలేదండి. మీరు ఇంకా మాట్లాడాలి. సో రష్మి గారు మీరు చెప్పండి, రవి గారిలో మీకు ఇష్టమైనది ఏంటి? ఇష్టమైన క్వాలిటీ ఆర్ విషయం ఏదైనా? వెరీ కేరింగ్. ఓకే. అండ్ లవింగ్ హస్బెండ్. దట్స్ నైస్. మరి మీకు? నాకు నచ్చిందంటే అన్ని నచ్చిందండి, అన్ని క్వాలిటీస్. అంతేనా లేదంటే భయపడి చెప్తా? లేదు, భయం ఏం లేదు. ఈ షో తర్వాత పడుతుంది, అందుకే డిష్ చేసిన పడతాయని. లేదు, వాళ్ళ క్వాలిటీస్ అన్ని నచ్చింది, దేంట్లోనే ఇంటర్ఫియర్ కారు వాళ్ళు. సో ఫ్రీగా ఉన్నాము. నిజమా అండి? మీరు ఎందులో ఇంటర్ఫియర్ అవ్వరు, లైక్ యూ గివ్ హిమ్ లాట్ ఆఫ్ ఫ్రీడమ్. Because even I want freedom myself, so I cannot restrict him. చాలా ఫ్రీడమ్ ఇచ్చామండి. ఇప్పుడంతా ఇద్దరే ఉన్నాం, ఇక్కడ పిల్లలు లేదు. నేను ఒక రూమ్లో ఉంటాను, అది ఒక రూమ్లో ఉంటుంది. అంత ఫ్రీడమ్ ఇచ్చాను నేను. సో డూ యూ మిస్ దెమ్? లైక్ ఇద్దరు యుఎస్లో ఉన్నారు, మరి మీరిద్దరు ఆర్ యూ గైస్ ఆర్ హ్యావింగ్ నైస్ టైమ్, లైక్ యూ గాట్ సమ్ ప్రైవసీ అలోన్? యా, ఐ మీన్ ప్రైవసీ అవుట్ ఆఫ్ ఆల్ దీస్ ఇయర్స్ దిస్ ఈస్ ద ఫస్ట్ టైమ్ వీఆర్ ఓన్లీ టూ అలోన్. ఎందుకంటే ముందర ఫ్యామిలీ ఉన్నాయి, ఎప్పుడు ఫ్యామిలీతోనే ఉండేవాళ్ళు మేము. ఫ్రమ్ పాస్ట్ 3 months ఇంకా అంత ఇది, పిల్లలు మిస్ అవుతారు. సో వీ టాక్ టు దెమ్ ఎవ్రీ డే అండ్ వి హావ్ బీన్ ఇన్ టచ్. వెరీ గుడ్. సో హౌ ఆఫెన్ డు యు గైస్ విజిట్ ఇండియా? ఎవ్రీ ఇయర్. అక్కడ ఎవరు ఉన్నారండి? లైక్ హూస్ దేర్? మా మదర్ ఉన్నారు, సిస్టర్, ఫ్యామిలీ ఉన్నారు. సో డు దే ఆల్సో విజిట్ యు? యా, దే డు. దే యు బోత్ సౌండ్ వెరీ ఫ్రెండ్లీ. Yeah, thank you. Yeah, like even after so many years of marriage, like enta friendly ga unnarante like asalu meetho maatladutu maaku time e teliyaledu ela gadichipoyindi and rendu dishes kuda chaala thondaraga ayipeni. అది ఫ్రెండ్లీ, ఎంత ఫ్రెండ్లీ అని బాగా తెలుస్తుందండి. బాగా అందుకే ముందరే చెప్పాను నేను, ఈ డిష్ చేసే ముందరే ఇది ఈ షో తర్వాత నాకు పడతాయని. అందుకే వెరీ స్వీట్. సో మన రెండు థాయ్ డిషెస్ రెడీగా ఉన్నాయి అండ్ దే లుక్ సో యమ్. సో వాటిని టేస్ట్ చేసే ముందర ఒకసారి ప్లేటింగ్ చూద్దాం. ఓకేనండి. సో మరి సరదాగా మాట్లాడుకుంటూ ఎంతో యమ్మీగా కనిపించే థాయ్ డిషెస్ రెడీ అయిపోయినాయి. సో వీటిని మనం టేస్ట్ చేసి ఎలానే చూద్దాం. సో ఫస్ట్గా పట్ పాక్. సో ఇది టేస్ట్ చేయబోతున్నాను. ఇట్స్ లుక్ సో కలర్ఫుల్. దిస్ ఇస్ సో యమ్. చాలా బాగుందండి నిజంగా. అంటే ఏది కూడా హాఫ్ కుక్ చేసినట్టు లేదు. అండ్ క్యారెట్ కానీ బీన్స్ కానీ లైక్ ప్రతిదాని టేస్ట్ చాలా హైలైట్ అయింది అండ్ నార్మల్ కంటే కూడా చాలా బాగా టేస్టీగా అనిపిస్తున్నాయి. వెరీ నైస్ అండి. సో
Let us taste the next dish. Pad Thai. I am so excited for this. Endukante naaku noodles istam normal ga. So this is also so good. And chala typical ga undandi. This is more like a South Indian dish. It has got like a bit of South Indian flavor. Because of rice noodle and Rice noodle kada. So oka rice tho chesina oka feeling ostundi. It's a kind of saviya upma. Yeah, true. And idi inka prawns tho chesthe enta baaguntado I can't even imagine. సో రష్మి గారు రవి గారు మాకు ఇంత మంచి థాయ్ డిషెస్ నేర్పించినందుకు చాలా థ్యాంక్స్ అండి. సో మీకు మా ఈటీవీ తరపున వారి నుంచి చిన్న గిఫ్ట్. థ్యాంక్స్ అండి. థ్యాంక్ యూ సో మచ్. వెల్కమ్.